한 손에 쏙 들어오는 다재다능한 손 선풍기, 무려 4000 mAh. 배터리가 안 닿는다고? 바람은 또 얼마나 강력한지 자 보여줄게. 5단계 조절 가능. 이게 BLDC 모터라서 실제로 보시면 더 바람이 셉니다. 다음 타겟. 나름 조그만 게 정말 세죠? 다들 물 넣는 손 선풍기 보셨나요? 요게 가습기 마냥 물 한 개가 나와요. 이렇게 눕혀서 사용할 수 있는 게 찐으로 편함. 자, 핵심 요약 들어갑니다. 결론은 가성비 최고.